네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 사계절이라는 시를 읽어드리겠습니다. 사계절 정철호. 봄 아지랭이 너울대고, 여름 파도 울렁이고, 가을 바람 소스란데, 겨울 눈은 이리도 하얗네. 봄바람에 설레고, 여름 햇빛에 눈부시고, 가을 하늘에 빠지고 겨울 벌판에 나왔어라. 계절이 바뀌어도 계절이 달라도 당신에 대한 나의 마음은 언제나 봄날이네. 유엔가의 가사에 있듯이 한국은 사계절이 뚜렷한 나라였습니다. 그러나 요즘은 가사가 무색하게도 여름과 겨울만 있는 것 같습니다. 봄과 가을은 마치 무지개처럼 금방 사라지고 있습니다. 그래도 한국에 사계절이 있어서 아름다운 자연을 맛볼 수가 있습니다. 겨울이 있어서 봄이 소중하고 여름이 있어서 가을이 아름답습니다. 인생도 그런 것 같습니다. 고통이 없는 행복이 없듯이 실패 없는 성공도 없는 것 같습니다. 봄을 기다리면서 겨울을 이겨내고 가을 단풍을 보기 위하여 기꺼이 여름을 즐기면서 보냅니다. 사랑도 사계절이 있는 것 같습니다. 하지만 사랑하는 이에 대한 마음은 언제나 봄날입니다. 사계절 정초로 봄 아지랭이 너울대고 여름바다 울렁이고 가을바람 소술한데 겨울 눈은 이리도 하얗네. 봄바람에 설레고 여름 햇빛에 눈부시고 가을 하늘에 빠지고 겨울 벌판에 나왔어라. 계절이 바뀌어도 계절이 달라도 당신에 대한 나의 마음은 언제나 봄날이네. 네, 오늘은 사계절이라는 시를 읽어드렸습니다. 감사합니다.